พี่น้อง เกิดอิหยังขึ้นกับใหม่ พัชรี เกิดอิหยังขึ้นกับผู้จัดการตุ๊กติ๊กน้อย พี่น้องเอ๋ย ตุ๊กติ๊กน้อยมาโพสต์ว่าจังซี่ล่ะ แฮชแท็กไปหาใหม่ พัชรีพร้อมเด้ ลาวเว้าจังซี่ล่ะ เว้ากับใหม่ พัชรี ตัวเองไม่ต้องเสียใจกับคนประเภทนี้นะ ถือว่าเราส่งกันสุดทางแล้ว ตัวเองควรสบายใจมากกว่านะ ที่ตัดคนประเภทนี้ไปได้ พะนะว่า เอ๊ะ เว้าถึงผู้ใดวะ ตัวเองไม่ต้องเสียใจกับคนประเภทนี้นะ ถือว่าเราส่งกันสุดทางแล้ว ตัวเองควรสบายใจมากกว่านะ ที่ตัดคนประเภทนี้ไปได้ ว่าซั่นว่าน่ะ เว้าถึงผู้ใดล่ะพี่น้อง เว้าถึงผู้ใดล่ะ หลายคนก็เข้ามากำลังใจนะ สู้ๆ นะ อยู่เคียงข้างตุ๊กติ๊ก อยู่เคียงข้างใหม่ พัชรีเสมอ ว่าซั่น ผู้ลางคนมาให้กำลังใจลาว มาเม้นให้กำลังใจลาว พี่น้องเอ๋ย ใหม่ พัชรีมาโพสต์บัดนี้ ใหม่ พัชรีโพสต์ว่าจังซี่ล่ะ ถ้ากูเหลืออด กูสิพูดเบิดที่มึงเป็น ถ้าเหลืออด ฉันจะพูดหมดทุกอย่างที่เธอเป็น แม่นผู้ใดล่ะบัดนี้ ผู้ใดล่ะพี่น้องเอ๋ย ถ้าเหลืออดจะพูดหมดทุกอย่างที่เธอเป็น เว้าซะเปียง เว้าซะเปียง ข้าเปิดมาปานนี้แล้วเว้าซะเปียง ต้อมเสียข้อยทำงานอีกแล้ว ลาวเว้าถึงผู้ใด ลาวเว้าถึงผู้ใดพี่น้อง ถ้ากูเหลืออด กูสิเว้าเบิดที่มึงเป็น พะนะว่า โอ้ อยากฮู้เด้ อยากฮู้เด้ ซุมเจ้าอยากฮู้บ่พี่น้อง ลาวเว้าฮอดผู้ใด เอา ซุมเจ้าว่าลาวเว้าฮอดผู้ใดนะ ผู้ลางคนก็ อ๋อ ผู้ลางคนก็ อ๋อ แต่บ่กล้าเว้าเทื่อ เพราะมันบ่ชัดเจน ลองเว้าไปสิถืกเขาปรับไหมใส่โทษล่ะเนาะเฮ้ย หลายคนก็เข้ามาให้กำลังใจ โดยเฉพาะก้อง ห้วยไร่เด้ ศิลปินในดวงใจหลายผู้หลายคน ก้อง ห้วยไร่เข้ามาให้กำลังใจว่าจังซี่ล่ะ ความสุขของคนที่ทำร้ายเรา คือทำให้เรารู้สึกกับเขา อย่าไปรู้สึกเลย ปล่อยให้โลกของเขาหมุนรอบตัวเขาเอง แล้วหันมาดูโลกของเราที่เต็มไปด้วยความสุขและแฟนเพลงที่คอยให้กำลังใจดีกว่า ให้โอกาสทด 1 ชั่วโมง แล้วหนูก็ลบเสร็จปั๊บ ก็โพสต์ตัวเลข 55 เรียงกัน 1,000 ตัว ตามนั้นน้องสาว อย่าไปใส่ใจเลยกับคนที่มันว่าเฮา เขาต้องการให้เฮามีความรู้สึกกับเขา อย่าไปความรู้สึกกับเขา ให้เขาหมุนรอบตัวเจ้าของเองอยู่นั่นล่ะ ส่วนเฮาพู้นมามีความสุขกับบรรดาเอฟซีที่รอให้กำลังใจลาว แล้วก็พิมพ์คำว่า 55 สัก 1,000 ตัว แล้วก็สิมีความสุข พะนะว่า บิ๊กภูมิลินทร์ก็กำลังใจครับแม่ ผู้จัดการตุ๊กติ๊กน้อยก็บอกแล้วนะ อย่าละลาน แยกย้ายดีๆ ไม่ชอบใช่ไหม ว่าซั่นว่า ผู้จัดการตุ๊กติ๊กน้อย เอาเรื่องอยู่เด้อ บอกแล้วเด้อว่าอย่าละลาน อย่าละลาน แยกย้ายดีๆ ไม่ชอบใช่ไหม แยกย้ายดีๆ ไม่ชอบใช่ไหม พูดถึงใครหึ แยกย้ายดีๆ ไม่ชอบใช่ไหมเนี่ย ผู้จัดการตุ๊กติ๊กน้อยนี่ เว้าให้สงสัยเด้เนี่ย ตัวเองไม่ต้องเสียใจกับคนประเภทนี้ค่ะ ถือว่าเราส่งกันสุดทางแล้ว ตัวเองควรสบายใจมากกว่าที่ตัดคนประเภทนี้ไปได้ คือผู้ใดล่ะพี่น้อง ต้อมเสียกเฮ็ดงานอย่างเต็มที่แล้วนี่ อยากฮู้อยากเห็นนี่เนี่ย ใหม่ พัชรีเปิดมา หลายคนก็บอกเปิดมาเลย เว้ามาแบบนี้ล่ะ เปิดมาเลย หลายคนอยากฮู้ ถ้าฉันเหลืออด ฉันจะพูดหมดที่เธอเป็น อยากรู้จัง ต้องติดตามตอนต่อไปว่าใหม่หมายถึงใครพี่น้องเอ๋ย จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง การ์ตูนความตับ การ์ตูนต้อมเสียก สวัสดีครับ สวัสดีครับ